มาพี่น้อง มื้อนี้แซ่บๆ นำกันครับ ตำปลาทู อ่ะ ตำปลาทู กับผักได้หลายครับพี่น้อง มื้อนี้ เนี่ย ผักงูเงี้ยว ดอกกระเจียว ดอกกระเจียวก็มี อ่ะ ดอกกระเจียว เขือ แตง ผักกระเฉดก็มี ผักกระเฉด งูเงี้ยว ถั่ว ผักชีลาว อันนี้ยอดบักอึก็มีพี่น้องเอ้ย หลาย มื้อนี้ผัก ผักกับ ผักกับ ครับ มะเขือ มะเขือพวง มะเขือพวงก็มี อ่ะ มา พี่น้องเอ้ย แซ่บๆ นำกัน โอ้ แมงวันพี่น้องเอ้ย อันนี้กินสดๆ ก้านหม่องกลางๆ มันสิ ดอกกระเจียวนี่ หม่องมันสิหยาบ เอากินเนี่ย ก็หม่องออกมัน เอาอย่างเลย หลายพี่น้อง ผัก ผักกาดกระจ้อน ผักกาดกระจ้อน แข็งพี่น้องครับ มันแข็ง ยอดบักอึ สมัคร ผักกระเฉด บอกมาล่ะ โอ้ เจ้าจะกินหยังกับหยังเนี่ย ผักหลายขนาดพี่น้อง ผักชีลาวก็มี กินได้เบิด ผัก มันมีพี่น้องเอ้ย มะเขือ พี่น้อง ยอดบักอึนี่แซ่บ ยอดบักอึ ยำไว้อะ บักหุ่งเนี่ย กินสด แซ่บ ครับผม บักถั่วบักแตงมีเบิด มันต่างอ่ะ เกลือมันคาก็ เข้ากันขนาดไหน ยอดก้าง เรียบร้อย เอามา ยำบ่ได้ ยำบ่ได้ โอเค โอ้ คักขนาด กินง่ายๆ ครับ ปลาทู ตำปลาทู เอากินง่ายๆ ผักหลายหนึ่ง เอาส่ำนี้ก่อนนะครับพี่น้อง รู้สึกกินบ่เบิดดอก โอ้ ผักหลายแฮง เจอกันคลิปหน้าครับ